แบบนี้เลย โอ้ เซากรอบเลย มาทุ่งโดนหลาย เอาแม่ สุดยอดคือใบอ่อนเลยพี่น้องเอ้ย มาเด้อ มาแซ่บๆ นำกันเด้อ หมู โอ้ย อันนี้ก็เป็นแนวนี้ อันนี้ข้าวปุ้น กินยำได้บ่เนาะ ขาดบ่ล่ะข้าวปุ้น กรอบอยู่บ่เนาะ กรอบอยู่บ่เนาะ โอ้ สวัสดีครับ สวัสดีพี่น้อง สู่ผู้สู่คนนะครับ มาครับเจ๊หลอนพี่น้อง สวัสดีค่ะพี่น้อง บรรยากาศดีดี อยู่ทุ่งไฮ่ทุ่งนา แดดร้อนๆ แม่เนาะ แม่น แดดลมตกเนาะ หาพี่น้องมาแซ่บๆ นำกัน ได้หางหมู อู้ หางหมูอบกรอบ กรอบๆ เลยเด้อครับเด้อ พู้นน่ะ อุ้ย กับอิหยังแม่ ไก่น้อยบ่ฮะ ไก่น้อย บ่แล้ว นกกระทาพี่น้อง พู้นน่ะ เบิ่ง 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 ท้องไข่ป่องอยู่พี่น้อง กับตำซั่ว อุ้ย ตำซั่ว มา มาพี่น้อง แซ่บๆ นำกัน ตำซั่ว เอ้า ลงบ่แม่นทางเว้ยพี่ ตำซั่ว กินเลย แก้ง่วงเบิ่งมื้อนี้พี่น้อง แดดลมตก แดดร้อนๆ พี่น้อง นี่เนาะ แบบนี้เลย โอ้ เซากรอบเลย มาทุ่งโดนหลาย เอาแม่ สุดยอดคือใบอ่อนเลยพี่น้องเอ้ย มาเด้อ มาแซ่บๆ นำกันเด้อ หมู โอ้ย อันนี้ก็เป็นแนวนี้ อันนี้ เอาละบ่นี่ นี่ นี่ มาพี่น้องมา กรอบๆ เลยเด้อบัดนี้ ตำซั่วมาคักแท้เว้ย บ่ได้กินเฮิงเด็ดเนาะ คักแล้ว ข้าวปุ้น กินยำได้บ่เนาะ ขาดบ่ล่ะข้าวปุ้น กรอบอยู่บ่เนาะ กรอบอยู่บ่เนาะ โอ้ กินบ่ได้ก็บ่กินเด้อเนาะ แซ่บนะ ยำได้บ่ หมูกรอบ ข้าวปุ้นขาดบ่ได้บ่ มันสิขายอยู่นะ เส้นน้อยซื่อ หม่องแซ่บมันอยู่หนังพี่น้อง หมูกรอบ โอ้ย ปุ่น เส้นน้อย เอา บ่ได้กินโดนละ ยำขากะปู เป็นจั่งใด ไก่น้อยแซ่บอยู่บ่ แซ่บอยู่ หอมบ่ ไก่น้อย ลุยมันลุยเลย นัวดีเนาะ ใส่ปู แต่น้อยเพิ่นว่า นี่ก็ท่า ก็สิบ่เอามือลง บ่หม่อมมือ อากาศดีแฮงพี่น้อง นี่แหละบรรยากาศบ้านเฮา มันก็เป็นกันเนาะ ฮ้อนฮ้อน ยามมื้อเช้า หนาวแต่ยามมื้อเช้า ยามมื้อแลง ตำซั่วอาหารหลัก เอ้า นี่เนื้อมัน ตำใส่หน่อไม้เด้อพี่น้อง สะตอ สมเข้าไปเบิดเลย ลืมผักเลย ผักบุ้งเก็บเอาอยู่หน้าแล้ว ข้างหลัง งามงาม ปุ่นเส้นหน่อยเนาะ รอบนี้เส้นหน่อยพี่น้อง เส้นบ่ยาว ว่าบ่ใหญ่ปานใด มันก็เลย เนี่ยมันคือขาด มันบ่ได้ขาดครับ ได้บ่ถนัดบ่ หมูนี่ บ่ได้กินดนแล้วครับ หางหมู รอบนี้ฟ้าวหลาย มันกรอบบ่เต็มที่ปานใดวะ เนาะ มันสิบ่ฮอดปากที่มันเหี่ยก่อน ลองเอา แซ่บของแท้พี่น้อง สุดยอดเลย เมนูนี่ ยายบ่กินบ่เนี่ย ยายบ่มักปานใดบ่ หมูกรอบบ่ เอาเนื้อบ่ ยายเอาเนื้อบ่ กินแต่ไก่บ่ ให้ผมกินได้ซั่นนะ ใส่ กินโลด เดี๋ยวหามาทำมุมก่อน พี่น้อง ลุยเลย เฮ้ย เส้นข้าวปุ้นบ่ปานใดเนาะ เส้นข้าวปุ้นมันหน่อยพี่น้อง เดี๋ยวก่อน บ่ถนัดปานใดหมู เส้นข้าวปุ้นมันหน่อย ผมมันขาด หยิบบ่ค่อยได้ โอ้ ครับพี่น้อง ซ่บตัวเนาะ แดดส่องพอดี สุดเลยแม่ ยังไง เบิด เบิดแล้ว ข้าวขายอีปูออกก่อน ขายอีปูหล่นใส่ แดดส่องมาพอดี อิ่มละ บรรยากาศดีพี่น้อง แต่ว่าแดดบ่แม่นแดดแฮงนะ แดดมันอุ่นนะครับ แดดพอดีอุ่น เอาอิ่มแม่ อิ่มแล้ว อิ่มแล้วเด้อ ใส่ คลิปนี้ ใส่รถ ใส่ เอาซ่ำนี้ก่อนพี่น้อง ก็ขอบคุณพี่น้องทุกคนนะครับ ที่ให้เกียรติติดตามรับชมช่องของโป่งแชนแนลนะครับ ขอบคุณทุกการติดตาม ทุกซับสไครบ์ ทุกไลค์ ทุกแชร์ ตอนนี้แดดมาพอดีพี่น้อง ก็ขอโทษขออภัยด้วยพี่น้องเด้อ ถ้าคลิปมันสภาพก็ได้เนาะครับเนาะ แล้วก็ได้หางหมูอบกรอบตำซั่วซะรวมมิตรเลย กับอันทอดนกกระทาบ่ คือไก่น้อย แซ่บขนาดพี่น้อง เอามาลองเบิ่งนะครับเด้อ มื้อนี้บ่มีหยังหลาย ฝากกดไลค์กดแชร์ให้พี่น้องเด้อ ผู้ใดเข้าเบิ่งก็ได้ ขอบคุณทุกการติดตาม ทุกซับสไครบ์ ทุกไลค์ ทุกแชร์ ผู้ใดเข้ามากดไลค์กดแชร์ก็ขอให้ได้บุญหลายๆ ขอให้มีความสุข ร่ำรวยเงินทองทุกๆ คนนะพี่น้อง มื้อนี้เอาซ่ำนี้ก่อน เดี๋ยวพ้อกันคลิปหน้า สวัสดีครับ สวัสดีค่ะ